미션. 세기의 명작들이 한데 모여 사건을 저질렀다. 어머, 천하의 백상아리도 한 수 접고 가는 부드러움 맥심 화이트콜. 과거와 미래를 넘나들며 대장님. 멈추는 미각의 어드벤처. 대장님, 맥심 모카골드 라이트. 대장님, 2,500만 년 전 잠든 공룡덕 내어버린 요즘 왜안 진한 보여? 향기. 예, 대장님. 맥심 모카골. 다 주무셨어요? 네? 맥심 한 치킨 안 먹을 겁니까? 대장님, 치킨 드실래요? 명작은 안 먹을 명작을 겁니까? 치즈볼도 시켰는데요? 대장님, 치킨 드실 거예요? 치즈볼도 먹을 겁니다? 치즈볼 드실 거예요? 대장님? 전국마트 대장님. 할인점, 온라인 쇼핑에서 절찬리 우리 둘 다 대장이다. 대장님, 대장님 치킨 드실 거예요? 보통의 김재민입니다. 이번에는 그 스마트폰과 카메라 이야기를 좀 치킨 해볼까 드실 합니다. 거예요, 대장님? 주변에서 치킨이나 치즈볼 안 유튜브로 먹어요? 만들어보려고 하는데 아니면 뭐 치즈볼은요? 적절하게 사진도 찍고 동영상도 출력을 하나, 하는데 카메라 뭘 사야 됩니까? 민호 두 개 이렇게 먹고 물어보시는 하나도 분 두 개 먹고 많고 아빠도 두 개 주변 먹으면 사람들도 되는데요? 카메라 하나 좋은 것좀 그쵸? 추천해 주세요. 그런 얘기 가끔 듣습니다. 그런 때마다 제가 무슨 얘기를 하냐면 대장님 아직 잠 덜 깨셨어요? 카메라를 왜 사시려고 합니까 지금? 카메라 쓰지 마시고 여러분 손에 가지고 계신 스마트폰, 스마트폰 쓰십시오. 이게 제일 좋은 카메라입니다. 이렇게 얘기를 합니다. 아, 그리고 이미 일반 사용자들이 사용하는 대장님, 치킨 시켰습니다. 고급형 카메라 그리고 또 뭐 하이엔드 것까지 풀프레임이나 전문가용 제외하고요. 이런 카메라들은요 네. 스마트폰에 이미 쌍싸대기를 맞았다. 잠 깨시고 치킨 드세요? 엄청난 성능 격차를 알았죠? 보이기 때문에 치킨만 스마트폰이 말해주겠습니다. 여러분들에게 가장 그리고 좋은 스냅용 동영상 알았죠? 카메라다. 이렇게 결론 치킨 먹고 일어나라. 이거는요. 대장님, 치킨 드세요? 치즈볼? 치즈볼 드실래요? 그리고 사실 좀 배워봐야 되겠다라고 하시는 분들에게 예외입니다. 알겠슈. 이런 분들에게는 여기 봐라. 전문적인 어? 용도의 카메라가 필요합니다. 뭐야? 그래서 이런 분들에게까지 뭐 스마트폰이 최고입니다 말씀드리는 게 아니라